খাও। ডেইলি সকাল সকাল উঠিয়া তুমি বাড়ি থাকি যাওগি, বাড়ির চাও খাও না। ই যেমন তোমার এক খাইছলত অই গেল। না, ও দোকানেদি গিয়া কইছা এক পিরিচ খাইমু। বাড়িত তো খাও সারা ঠিক আছে। কিন্তু হিসাবর চা, চার পাত্তা চিনি হকলতা আনা। এর লাগি কই দোকানেদি গেলে নিজে এক পিরিচ খাইলাম। ওবাদি বাঁচিল, তুমরা খাইলায়, তুমরা বলা না। ও তার লাগি। কিতা যেন তুমি কাণ্ড ঘটাইরায়। রাইত অইলে তো তোমার খাওয়ানির জ্বালায় আমি ঘুমাইতে পারি না। সকাল অইলেও যেমন তুমি ঠিক অই যাও, ঘুম থাকি উঠিয়া বারই গেলায় তুমি ছয়রো। এ রে, ও বা হুনো, খাওয়ানি ইতা তো রাইত অইলে, বেমার আজার রাইত অইলে থুড়া বাড়ে না নি, তার লাগি নায়। আর ও বিয়ান অইয়ালে কিতা করতাম, সারার বাদে রাইত তো দেখছো না নি, সারা রাইতে ঘুমাই 1 ঘন্টা আর 1.5 ঘন্টা, ঘুম আসে নি আগর লাখান। আর ওবাদি বারইলে মন খান একটু বালা থাকে, ফ্রেশ থাকে। দেখলায় গাঁও সারার লগে গায় গফ করলায়, চাও খাইলায়। ও, ঘরো আইলে তোমার রুগে ধরিলায়, আর এমনে বারে বারই গেলে তোমার মন ফ্রেশ অই যায়, না নি? ও তো মাইলায়, ও মাইলায়। ওখান অইলো সবচেয়ে বড় বেমার, বুঝছো না নি? ও যে তোমার তুতার রেশ খান যদি কমাই দিতা, তে আমার বেমার আজার খান কমি গেল অনে। সারার বাদে ঘরো আইয়ালে কিতা লাগি শান্তি পাই না জানো নি? ও যে তোমার রেশর কারণে, যেমনে রেশ দিলায় তুমি, ট্রেন ছাড়িলায় আর ও লন্ডন যাইতায় গি চাও। মুখখান তুলে আসাইয়া পারতায় পারো না নি? অত রেশ দেওয়া বালা নি, কও চাই, কত বুঝাইলাম তোমারে। অয়, অয়, আমি কুন্তা মাতলেও তো আমার মুখর রেশ বাড়ি যায় না নি? আমি হক মাত মাতলেই তো এর লাগিও। আর তুমি যে রাইত অইলেও বাড়িত আইলেও তোমার কুকানি শুরু অইলো, আর দিন অইলেও দেখো না কি সুন্দর জোয়ানকির মতো বাড়িত বারইয়া গেলায়গি। বারইয়া যাও ঠিক আছে, কুনু খালি ফইর রসাইও না। ও হুনো বা সোনা, আমার কিতা অতা বয়স রইছে নি কও? ফইর গোটাইতাম আর অতা করতাম। অইছে, অইছে, তোমার বয়স গেলে কিতা অইছে? তোমার জোয়ানকি তো রইছে অখনো। ও হুনো, ইতা ঘরর মাঝখানে বারে বার করতে বা। মানে যদি হুনো কিতা কইবা। আচ্ছা, তে আমি যাই, জব্বারর দোকানো এক পিরিচ চা খাইয়া, আর থুড়া ঘুরি ঘাড়ি আইলাম, সারার লগে দেখা উকা করিয়া। আচ্ছা, বুঝছি, হুনো, যাইরা যাও। আইতে সময় একটা আঁশ লই আইও, আমি আঁশ দি বাঁশ দি খাইতাম। ও হুনো বা সোনা, রাইত অইতে তান আর কততা উয়া মা উঠে রে, আঁশ দি আর বাঁশ দি খাইতে। আমি পারতাম নায়, ও তারে কও ভালা এরা হুনো, তোমার যদি রাইত ফুয়াইতে পারে গিয়া চা খাওয়ার উয়া মা উঠতে পারে, তে আমার কিতা ই আঁশ দি বাঁশ দি খাইতে ইচ্ছা অয় না নি? আর তুমি, আমি একলা খাইমু নি, তুমি খাইতায় নায়। এই, আমি পারতাম নায়, আমি পারতাম নায়। ও, হগুরে কও, হগুরে কও, তারে কও গিয়া আনতো। তুমি যেন কইরা হগুরে কইতাম, ওগে হুনবো নি, এক তো আমি হাত আর হাতন মা। ও, হুনো বা সোনা, হুনতো না কেনে বা, বুঝাইয়া কইস, সুন্দর করি শাসি দিলে কইস, কইস আমি কইছি, যা, কইস তোর আব্বায় কইছইন। আমি যাওয়া লাগবো, আমি চা খাই। হুনো, আমি ডেইলি ডেইলি খোয়া তার বেটারে বুলি আমি রাইত কইতে আইমু চা এক পিরিচ রেডি করি রাখিস, আমার লাগি আলাদা ভাবে চা এক পিরিচ রাখে রেডি। আচ্ছা, অইছে। আচ্ছা, যাও। ও, কই রে, বাবা, আয়। কই যেন গেছে। ঘুম ভাঙলো নি এখন? দেখো। একটা বাজার থাকি আঁশ লই আইছি, আমি আঁশ দি বাঁশ দি খাইতাম। তুমি খাইতা, মানষে খাইছে না নি আঁশ আর বাঁশ? তোমার কাছে কোনো কথা নয়, তো তানরে কইলে না। তানরে তো কইছিলাম, তাইন কইলা তোরে কইতাম। ওই বিয়ানে উঠিয়া খাও জান কি ডেইলি, তানে কইতা না, ইতা লাগি বলে আঁশ না কিতা খাইতা। তোমারও জান রে গো, আসান কা জান। আঁশে আর বাঁশ, ওটা খাইনি, বাঁশ দি জীবনে শুনলাম না, আঁশ খাই, তোমার আসান কা জান। বেটারে কইলা না আনলা না। এখন আমি পারতাম না, আমি ঘুমাই যাচ্ছি, ঘুমাইছি, ঘুমাইছি, আমি এখন ঘুমাইতাম। আমি জানি তো, তুই যেন আমার কথা হুনতে নায়, আমি তানরে বারে বারে কইছি, যে ইগু আমার কথা হুনতো নায়, এরপরেও, আচ্ছা, আমি তোরে 20 টেকা দিমু নে এক্সট্রা, যা, গিয়া লইয়া আইও রে বা। তুই কিতা বে? আমার শাড়ি খান তুই কিতার লাগি ফিনছস? কই, আমি তো হাড়ি পুরাখান তিন ভাগ করছে করিয়া, তার লগে দোকান তপনর বুঝ রাখিয়া, আমি এখান যে কই, তুমি তো ফিন্দো না, আর আমার তপন আনিয়া তাইন তো দেইন না, ও কই তারা ফিন্দিলাই, আমি খাতা সুতা দিয়া সিলাই করলিছি, মাঝে করিয়া ফিন্দি আর। আচ্ছা, টেকা দিলে আমি যাইমু। আচ্ছা, ওই নে টেকা। আর হুন, একটু চাইয়া চিতিয়া আনিস, দেখিস বেমারি উমারি আনিস না। আচ্ছা, তে আমি যাই আনি। আচ্ছা, যা। দেখিস খালি চাইয়া চিতিয়া আনিস। চাইয়া আন, চাইয়া আন। কিতা যেন আনবো? আনলে কইলাম, তাইন ওগুর উপরে দিলেই। এই দুলাভাই নি, আও, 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 বও। ভালা আছো নি? আয়, ভালা আছি, তুমি ভালা নি? আমি আর ভালা আছি আর কি, এক সুরত। দুলাভাই, আজকে দেখি বাক্কা দেরি করি লাইলায়। অন্যদিন তো ঘুম থাকি উঠিও আই যাও। ইতা আর মাতিস না রে বইন, ইতা করবায়। আই তো প্রত্যেক দিন ঠিক আছে, ঘুম থাকি উঠিয়া। আইজ একটু দেরি অই গেছে গিয়া, তোর বইনে বেড়া সেরা লাগাই দিছে গিয়া। আইতে সময় আখতা কয়, কয়, "কানো যাইতা ই বিয়ান্তি বেলা বারইয়া?" আমি কইলাম বুলে, "ও যাইয়ার জব্বারর দোকানো চা এক পিরিচ খাইয়া আই দিমু।" এর মাঝে আরো কত মাত মাতি, বুঝবায় তো, তোর বইন তুতার যা রে। মাতিয়া লাভ নাই। ও ওটা বেড়া সেরাত লাগিয়া থুড়া দেরি অই গেছে। ডেইলি ডেইলি যাইলা লুকাই লুকাই আও। আফায় নু বুঝ পাইলে আমারে একবারে মারিলিবা। ও হুনো বা, শুনা কেনে মারতো? সারার বাদে আমার কিতার লাগি কইতাম পারি, রাইত অইলে তোর আতর এক পিরিচ চা না খাইলে আমি শান্তি পাই না। এর লাগি দেখছত নানি বাড়ির চাও খাই না আমি। আইও এক ঘুম থাকি উঠিয়া বাড়ি যা। কিতা করবায়? সারার বাদে এক মায়া আছে নানি কুনু। ও হিসাবে আর কি। আয় রে বা, তুমি ও কিতা যে কও, আফায় কিতা চা বালা বানাইন না নি কিতা? নাই বানাই, ইতার লাগি নাই, খুব বালাউ বানাই, এর বাদে তোর আতর চা না খাইলে শান্তি পাই না নু। আচ্ছা। দিলা ভাই। যেতা করো রে বা তুমি, ইতা আমি জানি না। আফায় যদি জানইন তে কিন্তু আমারে মারি লাইবা, তুমি একটু সাবধানে থাকিও। ইখান মাত ফালাইবার নাই, একেবারে হাছা কইছো, জানলে আমার অকুন গজব আইবো। ঘুম থাকি উঠি আমি আর সূর্য দেখতাম নায়, ডাইরেক্ট কবরো। ইগুলি আসলে ডরও করে। এর বাদেও কিতা করমু, সারার বাদে তোর লগে মায়া আছে হিসাবে আই ওই নিজে আর কি, বেহায়ার লাখান। তুই কিতা খারাপ প্রভাব পাসনি নাকি? ইয়া আছে দেখিয়া, টানিয়া রাখছে নি। তারপর তো খেয়া আর নিজে সব থাকতাম পারি না, বলতাম। চাচা, আছো নি বা? ও বাবা, তুই কিতা? না, কইয়ার একটু আঁশ নিতাম, ভাইয়ে কইছিলা, বুঝছো না নি, আঁশ। একটু বড় দেখা, তাজা মজা তেল অইতা রে, আঁশর লগে খাইতা আঁশ। ওই রে বাবা, আঁশ তো আমি কয়দিন ধরি বেচিয়ার না, আর তুমি আইয়া এমন কথা কইলায়, আঁশ একটা লাগে। আমি বেচাত না চাইছিলাম, আঁশ কুন আর একটু বড় অইতা। না রে বা, চাচা, দিলাও রে বা, এগুতা এক ব্যবস্থা করি দিলাও। 20টা টেকা পাইমু রে বা, ওটা দিলাও রে বা, এগুতা। আর হুরু আর বড় লাগতো না, মাইজলা এগু দিলাও, রাখতে দিলে অইবো, কোনো অসুবিধা নাই। পয়সা 10 টেকা বলান রাখি দিবা। আঁশ আমি বেচাত নাই, এখন আমার আঁশে ডিম পাড়িতা। আর এখন আমি আঁশ বেচতাম নায় রে বা। না রে বাবা, দিলা রে বাবা, বেটিয়ে বিরতাল পাঠাইলিবো রে বাবা, শোনা বাবা, বেটিয়ে বিরতাল পাঠাইলিবো বাবা, না, ও বেটা, দেখিতে জমলো, আরে আমার আঁশ বেচিয়ার না যখন তুমি কিতা খাওয়া তুমি বলে নিবে। না বাবা রে বাবা, দিলা রে বাবা। শেষ রাখ ভাই, ই বেটিয়ে মারিলিবো রে বাবা। ও বেটা, দিমু রে, ফালাই দিবে রে, ও বেটা, ফালাই দিবে। আচ্ছা, ফালাইতো না তে। রে বাবা, দিবা নি? আচ্ছা, দেখি আমি করো আমার দেখি না রে বাবা, দেখি না, দেখি কোনো বাবা। আরে ফালাই আছে রে, ফালাই আছে। ফালাই আছে। ও, দেখি না, দিলাই রে। ও বেটা, দেখি জমলো, আমি করো হামাইয়ে দেখি বড় ভাইতে দিমু তোরে, জমলো। শিওর দিবা নি? ছাড় রে বাবা, ছাড় দেখি। দেখি, আমি করো দেখি। বাগিও না রে বাবা, বাগিও না। বাগতাম না, দেখো বেটা। দিতায় না, তুমি দিবা, তোমার বাপে দিব। ইটা বা হইতাম নি। বাবা। পাইছি রে বাবা, একটা পাইছি। কইছে জানো নি, আমার ইভেন্টে ডিম ফাড়িতে রে বাবা, একটা দড়িও বালা করি দেয়, দিতে সমস্যা আছে। ডিম বাড়ি দিবা। দিলে পয়সা দে, পয়সা দে। পয়সা তো বেটা ঠিক আছে। এ ভাই, কি বা? খুব তেল অইবো রে বা। হ্যাঁ? ডিম ফাড়িতে। তেল অইবো, এগুলো দেখি হিটা মুখা বা। হিটা না বেটা, এগুলো তেল, বেশি তেল। তেল চাইয়া দিছি। তোমার লগে মিলে না বা? আমার লগে আঁশ মিলে নি বেটা, ই মাত মাতি বেটা। না, ও, শুনছি না, হুরুতার মুখ বাপর লগে মিলে, ও কই। তোমার বাপর রাইসর লগে মিলবো, লইয়া যাও। ও আচ্ছা, রাইসর লগে, তার কিতা রাশিতে? ওই, রাইস মিলবো, তোমার বাপর রাইসর লগে মিলবো রে বাপ। তোমার বাপর রাইসর লগে মিলবো, কারণ তোমার বাপ আছলা নানি কন্যা রাশি। ও আঁশ ইগু কন্যা রাশি, আমি ও গতদিন আনছি চাবাইয়া, ইগু রাইস চাবাইছি। ও, কন্যা রাশি নি, তে তাইন তো কোনো হাড়ি কিনতে না। ও হো, তার লাগি তো মায়ের হাড়ি কাটিয়া তিনখান, তাইন দুখান ভাগো আইছইন। বুঝছো, কন্যা রাশি, আচ্ছা, ঠিক আছে, অইবো। পয়সা তো পুরা দিছো নি? পয়সা তো যা দিছইন ভাইয়ে, তা অইছে 20 টেকা। দেখি, দেখি কত দিছইন আন্দাজি। পয়সা তো কম অই গেছে বেটা। কত কম বা? 150 টেকা কম অইছে। শুনা বাবা, আমি আগে ওই বেটা, ওই। আচ্ছা, দেখাইনি, পয়সা গেলে গেছে কি হালার হালার দিবাই। আর দিন তো আইবা, আরো তো বেশ হবে টেকা আইবা। আইবা, যখন আমার আশ আছে না, আইবা না। ওই দেখো, তেল তেলা আঁশ আনছে, আঁশ দেখো কত সুন্দর। কল্লা করে আনছে, এই, বাবা, এগু কিতা আনছস? আঁশ কি? এই, তুই এগু কিতা আনছস রে? এগু তো ডুমুরা আই লই আইছস। এটা কইলাম আওয়া আনতে। আওয়া আনলে বেটা তেল উল থাকে, মাংস উংস মিলে। এ, এখন এগু খাই বেটারা বেটি আওয়া নাই। আমি কিতা বুঝতাম? এখন বেটা কইছে ওগু বালা তেল তেলা উতা আনছি। এখন আমি কিতা করতাম? কিতা করতে আবার? কিতা করতে আবার? যা, ওগু গিয়ে পাল্টাইয়া লই আয়। পারতাম না, পারবো না, গুলাম নি। পারতে না কিতা রে? যেমনে মারমু বাড়ি না নি, ঠিক করে দিমু। যা, ফটাফট। আনার সময় তো বুঝি আনতে আসলে, এগু কেমনে আনলে এগু? মানুষ গুলাম আর গেলে যাই রে, যাই। ওই, ওই, তোর বাপরে কইলাম বেটা, ও গেল বাড়ি। এ, কইনা বসে আর চাই আনছি, কই বুড়া বেটা খাইবা। তুমিও খাইবা, ওখানে কাটে না, অত না, রাখ না, তাজা না, তো যাইতে তুমি বাজার করি আনতে গিয়া। কইনা রাশি আবার আঁশ কিতা রে, হে? আঁশ আবার কইনা রাশি আছে নি, হে? তোরে আমি কিতা কইছি? কইছি তুই আওয়া আনতে, তুই কিতা আনছস? তাহলে টেলে আয়। জ্বালা নাই, জ্বালা। জ্বালা নাই, জ্বালা আবার কিতা? একবারে কাজ যদি সুসা করতে পারস না, তো দুইবারও যাওয়া লাগবো, যা, আন গিয়া। কোনো কাম অইলো না। দিমু না নি কইলাম। আহ! এই না যেন বারই গেলা বিয়ানে, আইতানি, গল লইতানি, গান দাম খেয়াল নাই। ও চাচা, চাচা। ও বা, আমি কইনা রাশি আঁশআলা। কিতা অইছে? আঁশ কিতা অইছে বা? এই যে, আঁশ এগু বদলাইয়া আইতায়, এগু ইবারে কাটিছে না, আমার দরজাল মাইর, বেটিয়ে ফাটাই ফালাই দিবো বিড়জাল রে বা। মুলো বেটা, আমি আঁশ বেচতাম না, না করছে, তুমি বলে চলে আঁশ এগু নিছো, আর এখন বেচিয়া ওগু আবার ঘুরে ইতা। আঁশ লইয়া ভাগো, আঁশ লইয়া ভাগো, ইতা কুনু নিয়ম নায়। বেশি সময় গেছে না তো, 1 ঘন্টার লাখান। 1 ঘন্টা নায়, কিন্তু আমার বউত পয়সা কমি গেছে, তুমি 1 ঘন্টা বাদে আর লইয়া আইছো। বাবা রে বাবা রে, বেটি রে বাবা, নিলাও। আঁশ রাখা যাইতো না, ফিরাইয়া লইয়া যাও, ফিরাইয়া লইয়া যাও। দরকার পড়ে আরেকটা কিনিয়া নিয়া আইয়া আঁশ, আর ঘুরাইয়া রাখতাম না। যা বেটা, বাদি। মারি গো ভাই, আরে বা। আঁশ বদলা ভালো না বেটি। একটা মানুষ বেটা জিকাইছে। বেটি আমার বিড়জাল ফাটাইলিবো। এখন কিতা করতাম, একটা বুদ্ধি করা লাগবো। আঁশ যদি ফিরিয়া লইয়া গেলে বেটি মার্ডার করিলিবো আমারে। মাসি আছে তো, হুরু মাসি, সুমাইয়া মাসি আছে। মাসির গেছে গিয়া কই, আঁশ ওরা কে টেকা দিলাইতা। আনা তো উপায় নাই। আনা ই বেটি মারিলিবো, মাসির গেছে যাই। মাসির বাড়ি যাই। মাসির গেছে। ওই! ওই! আমার হারাম আই গেছে, আমার হারাম আই গেছে। আন্না গো! ওই যে। এ মাতলো নি গো? না, না, কে মাতলো? কিতা কথা, ভালা আছো নি? আয়, আছি ভালা। ও, আঁশ গো। ও, মাইয়ে দিছইন তুমারে দিতে, আমার টেকা দিতা, 420 টেকা দিতা কইছইন। আঁশ ইগু দিয়া আমি কিতা করতাম? কি গো, লাগতো না নি তুমার? আমি কিতা করতাম ইটা দিয়া? ও, লাগতো না নি? ও, তুমার তো আঁশ আছইন। তে যে করো। চাও দে তো যাও। ওই বুঝাইছে, যাও, যাও, যাও। আচ্ছা, দাঁড়াও। ঠান্ডা পানি আনিও তে, ফ্রিজ থাকি আনিও। হে বা লুকাইছে, আমি বুঝাইছি। ও ভাই, মাতো আমার লগে, আনা, হাউকি দিমু, গাঁওর মানষে হুনবা। তোর হাউকি তেমনি। না রে পুত, হাউকি দিস না। আমার ইজ্জতর বারোটা খান বাজাইছে। ও, আঁশ এগু বেচতাম। আচ্ছা, আমি কিতা করতাম? কিতা কথা কিনতা এগু? আমার আঁশর দরকার নাই বেটা। দরকার নাই তে। খানা বা, গাঁওর মানুষ। এ রে, এ রে, ও পুত, ও পুত, এ রে। চিল্লাচিল্লি করিস না রে বাবা। চিল্লাচিল্লি, তোর এগুর দর কত? আমার এগুর দাম অইলো 400 টেকা। 400 টেকা লি, 400 টেকা লুকু আমি হইতাম, হো চাই। নাই নিতে, খানা বা। এ রে, এ রে, চিল্লাইন লাগতো না রে পুত। বাচ্চা আনছে রে, আর আমার হুয়া আইজ ইজ্জতর মনে বারোটা বাজাই দিব। ওই, দিয়া। অইলো, অইলো। ও নে, ও নে। লুকিয়া গান কর। দে, দে, আঁশ গো দেও। ওই থা, আঁশ তুই গো মর গেছে বেচিলে। কিতা গো? অনে রে বা জল খা, চিনি শেষ অই গেছে, চা বানাইতাম পারছি না। আর উন্দার লগে ভাত খাইলা তোরা যা। তরকারি কিতা? তরকারি কিতা জানি আছে গিয়া দেখ, যা, যা আছে তা দিয়া খাইলা। তোমার আজকে বড়, বড় সুন্দর সুন্দর লাগে, খাবার করে দেখে নয়। বিয়ানি বেলা উঠিয়া কিছু হাজা লাগে নি? হাজা কেনে লাগতো? ডেইলি যেলা থাকি অলাউ তো আছি। গেলাম, মাই ওরা তান বইন, আমি চিনি না নি? ওই, ওই। এই যাও, যাও। বাবা, আঁশ গো দেও, চাই তোরা। লইলে কিতা, হাউকিত আমি দিলাও। আরে বাবা, আঁশ চুরি। ও, নে, নে রে বাবা, নে, নে, নে। আমারে উদ্ধার কর। বাহ, না, দৌড়ে দৌ, দৌড়ে দৌ। না, হাউকি দিলাইমু। স্যার, ওটা আমি দেখছি না, কিতা করার ব্যাপার, দিলাও। ই কিতা কয়? আরো পয়সা দেওয়া লাগবো নি? ওই, কিতা করবে রে বাবা? আইজ তোর দিন লুটিলা। ও নে। লুটিয়া আইজ গান করে। দে, দে, আঁশ গো দেও। এ, অত মাথা তো নাই, অত মাথা নাই, নাই। আজকে বুঝতে আমি রুজি করে গার করতাম। এই আসছে। এটা দেবা দেরি কে তো, পিঠের না তো, এটা কালা দে। বাবা, আঁশ গো আমার বেচতাম। না, হাউকি দিলাইমু। পয়সা দেও না, হাউকি দিলাইমু, দেও। না বাবা, মোর গেছে আর কুনু পয়সা নাই রে বাবা। তুই যদি যেতা ভালা লাগে অতা কর, কুনতা করার নাই। না আসলো সারা দিলাইছি বেটা, সারা দিয়া। যত কম পয়সা লাগে, প্রেম ভালোবাসা দেওয়া হইতে লাগে। পয়সা বেশ করিয়া নেই পকেট করিয়া। আচ্ছা, তাই, ও মই! এ, যাই আর কি গো? আমার ফাটা ফাটা হয়ে গেছে, উপাস তাহলে আমার কোনো কিচ্ছু হইতো না। এ দুলাভাই, গেছে গিয়া বাইরো। গেছে গিয়া বাইরো। আমারে লুটি লিছে, হারামে, হারামে লুটি লিছে। মাতিতায় নি, গেছে গি কইতায়। এক আঁশ আমার গেছে চাইরবার বেচিছে, চাইরবার। চিন্তা করো, আমারে লুটিলিছে এক তিলর মাঝে। ই কিতা কও? তুমার ফুয়ায় তুমারে কিলা লুটিলো? হ্যাঁ? কেমনে করলো বা? তুমারে চিনছে নি হে? আর আমারে তো পয়লা আইয়া কইছিলা আঁশ রাখতাম। আমার বাড়ি অতটি আঁশ থাকতে আমি কিতার লাগি আঁশ রাখতাম? 13টা আঁশ আমার ঘরর মধ্যে। অউ শুনো কিলা চিল্লার। আমারে চিন পাইছে না, চিন পাইছে না। আমি আউলে থাকি মাতিছি, দেশে তোকে রেল পূজায় গিয়ে উৎসব নি। আচ্ছা, যাও গিয়া, আফায় যদি বুঝ পাইন তে আর আজারি বদনামি, যাও, যাও। ওখানো, ওখানো, ওই হাছা কথা যদি হুনে তে উদাউদি বদনামি সাজিমু, আমি চিন্তা করমু, হারামর ফুয়া বাড়ি যাইবার আগে বন টুনা টুনি ফেঁকে দি ফরিয়া নি যাইতাম পারি। ও, যাও, যাও, তাড়াতাড়ি যাও। আই, আমি আইমু যদি বাঁচাইয়া থাকো, আল্লাহ। আচ্ছা, আচ্ছা, যাও। আল্লাহ, আমি বহুত রাখতে রাই, আইমু, খালি আইমু। আচ্ছা, আচ্ছা। আমার দূরে গেছি। রেস দি আইছি বন্দে দি ফড়িয়া। লাখ বালা তাও বন্ধ ফেক নাই। আইলে দি ফড়িয়া ফিসলা খাইয়া আইছি। আল্লাহ ওর ফুয়ায়। কি কাম খান হইল? কি কাম খান হইল, চিন্তা করতাম। কিতা রে ভাই? আঁশ তো লইয়া আনছি, আর 150 টেকা দেবার লাগে বেটা। এই 300 টেকা দিছে, আর 150 টেকা দিতাম কইছে। এখন দেখো। কিতা হইছে? ও তো আঁশ অগু আমি আনতে আনছি, এখন না দিতাম না টেকা বেটারে, এখন কত টেকা রইছে বাকি? তুমার নাম অনুযায়ী, তুমার দাম আছে, মানষে দিলাই। চুপচাপ যা, যেন থাকি আঁশ অগু আনছো, তো মনে ফিরে দিয়া যা। দিনর বেলা যদি মনে করস তে যা, লইয়া যা। যা গি। ইতা করো কি? মাইয়া দিতে কইছে। যেমনে মারমু নানি বাড়ি, একেবারে চেষ্টা করলুম, যা গি কইছি। বালা বালা, দিনর বেলা যদি মনে করস তে যা। এগু কন্যা রাশি। ঠিক আছে, কন্যা রাশি। চিন্তা করতে নাই। আয়, আয়। এক আঁশ। এ, এগু আইয়া গেল কি দিকে? হে, হে, আঁশ ইগু লইয়া যার গি কেনে হে? আরে তুমি কেনে খেদাইয়া দিছো, হে? তুমার তো বাগে দিছে না এগু আনিয়া দেওয়ার। আমি হেরে কইছি আনার লাগি, এর লাগি তো আনছে। এই, আঁশর মাত ফিরতি মাতিবে না কইলাম, ফিরতি মাতিবে না। আমার মাথা এমনেউ গরম করি ফালাইছে অউ আঁশে। যা করার করের ই আঁশে। আঁশে, আঁশে আবার কিতা করলো তুমারে? যেতা করার করছে, ইতা হকলতা কওয়া যাইতো না, হকলতা হকলরে কওয়া যায় না। অয়, অয়, পয়লা হেরে একটা লইয়া আইলি লই গো আই। হেরে ফাল্টিয়া দিলাম, কইলো অখন লইয়া আইলো, তে তুমার লাগিয়া আবার পারলাম না খাইতাম। আঁশে আর বাঁশে খাইতাম আছলাম, তুমার লাগিয়া রইছে না। চিন্তা করো, জিবরা কত লম্বা অইছে রে গো তুমার, আঁশে আর বাঁশে খাইতায়, চিন্তা করো বাসু না, আঁশ খাইতায়, আর কুনতা জুগার নানি তুমার, আর কুনতা দামে হয় নানি। আমি একলা খাইমু নি কিতা? হ্যাঁ? এই। ও ঠিক আছে, অখন আনে যদি তে আমি একলাও খাইমু, দিতাম না, এক টুকরা দিতাম না। ও হুনো বা শুনো, তুমার লাখান আমার একবারে জান উতলিয়া ফড়িতরা না, আঁশে আর দি আর বাঁশ দি খাইতা। আমি ফিরতি কইছি, আমার সামনে আঁশর মাত মাতিস না, অউ কইলাম। তুমার জান উতরাইয়া কেমনে গরো পড়বো? তুমার তো বারে পড়ে, এর লাগি তো ডেইলি বিয়ান অইলেও বাড়িত বারইয়া যাও। দেরিয়া মাত মাতিস না, না কইলাম না নি, বেজালি মাতখান মাতিস না, আর মাথাখান গরম করিস না। এমনেও আমার বুঝছো তুই বাঁশ পাতাই রুইয়া বাদ, অউ আঁশে আমার যা করার করছে, কইলাম তো হকল মাত হকলরে কওয়া যায় না। আর দেরিয়া মাতি আমার মাথাখান গরম করাইস না, কইলাম না নি, গুছা উঠিবার দরিয়া দি দিমু দুই চাইর আলি, মাঝে মানে কইবা বুড়া কালো বেটি পিটি লিছি। অয়, অয়, তুমার কাছ থাকি আর কিতাও আশা করা যায়, তুমার কাছ থাকি অখানও আশা করা যায়। আরে আমার কপাল, আঁশ খাইতাম আছলাম, এও খানি অইলো না। আর কপালরে দুষ দিবার দরকার নাই রে গো। আঁশ খাইতায় তুমার জান লটকি গেছে, জান আটুর গেছে গেছে গি, খাইবায়, খাইবায়, তুরা সবর করো, সবর করো। চিন্তা করো। অয়, খাইবার সময় যদি খাইলাম না, তে পরে খাইয়া কিতা অইতো? ঠিক আছে। আর ই যদি হারাম, ই হারাম যদি বাড়িত আয়, ইগুরে বাদ দিবে না, অউ কইলাম, তার গেছে পয়সা আছে, বাজার থাকি গিয়া লইয়া খাও। অয়, অয়, হে তো আনছিল, তুমি হেরে কেনে খেদাইয়া দিলায়? টাকা লো রেস দিস না রে গো, আইও। বলো আইও, মানে, মানে, আমার বাচ্চা গুদ দিয়া আইয়া। ওখানো খালি তুমার সেবা যত্ন করতাম, আর আমি খাওয়া ও আপা, কই গো? আরে সুমাইয়া, আইছস নি? আয়, আয়, আয়। কিতা করো? ওই তো, বাত। ভালা আছস? আয়, ভালা আছি। কতদিন পরে আইলে, অন্তে কোন আইতা? কিতা করতাম, বাড়িত বুড়া লাগে, একলা একলা ইতার লাগি আইলাম। ভালা আছে, আয়, আয়। এরে, এরে, উঠো না, দেখো কে আইছে। ঘুমাইছে, সরি। এরে, উঠো না, দেখো না কে আইছে। হরি যা কইছি। ডিস্টার্ব দিস না, রাত মান ঘুমাইছে। আরে, উঠিয়া দেখো না কে আইছে, সুমাইয়া আইছে তো। সুমাইয়া? সুমাইয়া কেন? সুমাইয়া, ভালা আছইন? আমার থুড়া চউখ লাগি গেছিল আর কি। ও ও আর কি, তুমি ডাকিছো আমি হুনিয়ার। মানে উঠতাম আসলো। মাই গো মাই, বুঝলাম না ব্যাপারটা, হে? সুমাইয়ার কথা শুনতেউ তুমি লাফ মারিয়া উঠি গেছো, হে? তাইর লাগি খুব দরদ উতরাইয়া পড়ের না নি? দুলাভাই কিতা করো, ভালা আছো নি? কিতা অইলো? দিনর পরও দেখি হুতি রইলায়। কিচ্ছু অইছে না কিতা তুমার? বেমার নি তুমি? না, বেমার না, এমনে ভালা লাগের না আর কি। আইজ আর বার অইছি না, কই তাইন প্রত্যেক দিন মাতামাতি করইন, ওটার লাগি আইজ আর বার অইছি না। ও না বার অইয়া হুতি রইছি। হুতিয়াউ কুয়াফে আনে তানে ওটা ওটা দেখিয়া। আচ্ছা, আচ্ছা, তুমি এদিকে আইছো। তুমি ভালা আছো নি? আচ্ছা, তুমি হুতাত আছলায় হুতো। চল আমার লগে উন্দালো চল। উন্দালো যাইতে? ওই না, ইখান আমিও কইতাম আসলে, ওইটার লাগি না। উন্দালো যাইতে। তোমারে ডিস্টার্ব দিয়া লাভ নাই তো, হুতো হুতো। ঘুম আর ভাঙি গেছে, ওই হিসাবে কইলাম, মানে, বইয়া তুলা গা গফ করলাম, মানে। আর গফ করা লাগতো নায় আপনে। খাইবার কুনটা দিয়া আর কি, সুমাইয়া লইয়া আইও, চাও এখন বিড়ি দুলাভাইর লগে। এই এক ফিনি চা দে রে। এই, ইনো খরগু বে। এই, ও ভাই, আইসাই বারো, এক ফিনি চা দে চাই, আর ও সাইডো খরগু বে। খরগু রে। হ্যাঁ? চিন্তা করছাই নি, হারামর হারাম। এই, তোরে যদি আমি বাড়ি থাকি যদি খেদাইয়া দিলাম, তুই না আইয়া দাঁড়ি কিতার লাগি উঠিছত? এই, তোর একদিন কি আমার, এই, উবা যাইস না, যাইস না, উবা কইছি। এই, ও ভাই, আয়। এই, খানু গো, ও ভাই, আয়, সাইবার উইয়া। চিন্তা করছাই নি। এ, কিতা অইছে? এ? আজকু দেখি তুমি আটগান উঠি গেলায়, আর গেলায় না দেখি বাজারো চা খাওয়াত। আর অত চিল্লাচিল্লি কেনে কররায়? চিল্লাচিল্লি এমনে হাদে করি, এমনে হাদে। এই, ই হারামরে আমি কইলাম বুলে বাড়িত আইলে কুদাইয়া দিতে, ওলা দিবার করিয়া দিতে। ও না, আইয়া ভাই হুতনো চেয়ারো বইয়া ঘুমার, সারা রাইত থাকি। ইতা কিতা চকুত লাগছে না নি তোর? হ্যাঁ? আর চা খাওয়াত গেছি না, ভালা লাগের না, জানো আরাম নাই। শরীরে বেকল করে এমনে। ডেইলি সকাল অইলেও দেখি তুমার জানো যে আরাম থাকে, সকাল অইলেও তো উঠিয়া যাও গিয়া। আইজ দেখি জানো আরাম নাই এখানে। এই কইলাম না আমার জানো আরাম নাই, অত কৈফত দিতাম পারতাম না, আমার ভালা লাগছে না, এর লাগি গেছি না, তে কিতা অইছে? আমার বাড়ি ঘর থুইয়া আমি কি খানো যাইতাম গিয়া? আমি তোরে কইছি চা দিতে, চা দে, যেটা করতে ওটা কর, বলান মাত মাতিস না। মাই গো মাই, আইজ দেখি বড় রঙ্গিলা মিজাজো আছো, হে? নয়া কাপড় উপর পিন্দিয়া সকাল সকাল বওয়াত। আর ব্যাপার কিতা বুঝলাম না, ডেইলি সকালে উঠিয়াও এমনে বাজারো গিয়া চা খাইতায়, হউ ধান্দাত থাকো, উঠিয়াও দৌড় মারো। আইজ দেখি বাড়িত বওয়াত, বুঝলাম না। যাও, যাও, আমি আর পারতাম না, আমি আর সুমাইয়ার চাও খাওয়া শেষ। তুমি তুমার ডেইলি যেনো গিয়া খাও, অনো খাও। না, কিতার লাগি যে আমারে সবর দিছইন, কিতার লাগি সবর দিয়া যে আমারে আজমাইতরা, বুঝছত নি? না, ইয়ো আজমানির কিতা? ডেইলি ডেইলি তো যাও বারইয়া। তে, আইজ কেনে বই থাকলায়? সুমাইয়া দেখি যে নয়া কাপড় উপর পিন্দিলা। খানো যাইতায় না কিতা? তুমার বোন, না। তুমার বোন ইন্নি কান? ওই। নাই, তুমারে ভালা লাগে ইতার লাগি না, তুমার কাপড়ে তানরে সুন্দর লাগে ওখান কইয়া। আমি কতদিন করলাম, তখন আমারে আর একটা দিন কইলায় না। না তো, সারারে সারাটা তো ভালা লাগে না, ও অইলো বিয়া করার কি, ওটার লাগি কইলাম। আর কথা কিতা মাতো তুমি তাইন? তাইন তো ডেইলি হামেশা গিয়া আমরার বাড়ি চা খাইন। না, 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 তাইন তো দোকানো গিয়া ডেইলি চা খাইন। কিতা? কিতা কইলে? এ, মানে তুমি তাইর বাড়ি গিয়া ডেইলি ডেইলি চা খাও? না, না, ইটা হুদা। তাই বেড়া খাইছে না নি? বেড়া খাইছে, হুদা কইছো না নি? হেসকালো কইছে না নি? আমি দোকানো গিয়া চা খাই। কথা কও তুমি, হক কথা কও। তুমি কিতা ঠিকউ তাইর বাড়ি গিয়া চা খাইতায় না নি? ইয়ে মানে, বাস, বাস, বুঝছি, আমি যা বুঝার বুঝার বুঝি লাইছি, হে। আমি তুমারে অত বিশ্বাস করি, আর তুমি আমার বিশ্বাসের ও প্রতিদান দিলায়। আর তুই তো আমার ছোট বইন বে, তুই তো বুঝতে আছলে। তুই ছোট বইন অইয়া কেমনে তোর বড় বইনের ঘরটা ভাঙতে চাইরে? না আফা, তুমি যেলা ভাবরায় ইলা কিচ্ছু না। আসলে দুলাভাই ডেইলি যাইতা আমরার বাড়ি গিয়া কইতা চা খাইতা। আমি ভাবতাম মনে হয় তুমার হাতের চা পান ভালা লাগে না, ইতার লাগি তাইন যাইন। আর তাইনও বয়স্ক মানুষ, আমি কিলা না করতাম, ইতা ভাবিয়া আমিও কিচ্ছু কইতাম না আর। আর তুমারে কিচ্ছু জানাইছি না, কই তুমি খারাপ পাইবায়, ইতার লাগি আর কিচ্ছু কইছি না। ওই, ওই, তুমি আমারে খুশি বানাইও না, বুঝছো নি? আচ্ছা, আচ্ছা, আমি যাইতাম, ঠিক আছে, অইলে আমার নিজর হুরু বইন মনে করিয়া যাইতাম। সারাটার বাদে তাই একমাত্র হালি, তাইর লগে কিন্তু একটা মায়া আছে না নি, নিজর হুরু বইন মনে করি নিজে যাইতাম। যাইতে যাইতে এক মায়া অই গেছে, প্রত্যেকদিন গিয়া চা এক পিরিচ খাইতাম। আর তুমি আমারে ও খালি সন্দেহ, সন্দেহ করতায়, এর লাগি তুমারে আমি হুনাইছি না। আর তুমি যেখান ভাবরায় ইখান নায়, আর আমারে হুদা লাখুর দুষে খান করিও না। আচ্ছা, ঠিক আছে, বুঝছি হকলতাউ। যেইটায় যাও তুমি, ঠিক আছে। কিন্তু ও যেন পাড়ার আড়ি পড়ি মাইনষে দেখলে কিতা কইবো, কও চাইন? আড়ি পড়ি মানে, সারাটার বাদে আমি তুমারে ওলা কইছি না, কই, তুমি আরো কিতা ভাববায়? এর লাগি আর কি। আমারে তো কমসে কম কইয়া দিতে আছলায়। বাবা, টেকা 200 দেও। কি টেকা? আই, তা টেকা 200 দেও। না, আঁশর কথা কই দিমু। আঁশ কইতাম নি? আঁশর কথা কিতা কইছে? আঁশ তো নিয়া ফিরাইয়া দিছত বেটারে, তে আবো কওয়া লাগে নি? এর মাঝে পয়সা দেবেন তুই। তে 200 টেকা দেও। এই, ইনো আবার কিতা? ইনো আঁশর মাতো। কুনতা নাই, ইতা কুনতা নাই, কুনতা নাই, হারামর ফুয়া, ইতা কুনতা নাই, কুনতা নাই, আমারে কিতার লাগি বিপদি কান বানাইছে, কুনতা নাই রে। যাও, তুমি ঘরো যাও, গিয়া এক কাম করিও, এক ফিরিস চা দিও আর কি। আর আইজ থাকি কথা দিলাম, আমি আর যাইতাম নায় আর সুমাইয়ার বাড়ি। আর তুই গো বইন, তুই তো হুরু বইন হিসাবে তোরেও দেখি। মায়া যদি থাকে বড় ভাইর লগে, তুই মাঝে মাঝে আইয়া দেখিস। কি যাইতায় না, কেনে যাইও? আমি যখন যাইমু, তখন যাইও। আচ্ছা, তুমি করো, বাবার লগে তোরা মাত, যা, যা। তোর আবার কিতা মাত? না, টেকা তোরা নিতাম আর। তুমি মনে করছো আমি তুমারে চিনছি না, আমি চিনছি, বুঝাইছি। আচ্ছা, মাতিছি না, যাই হইতাছে। ও ব্যাপার তো 200 টেকা দিবায় নি?